समाप्तयुता ब्राह्मण हरिहर गुरु चरण व्यवहार चांद्रमान ఇంకోటేమో మీరా సార్, మీరా ఇంకొకళ్ళేమో ఫ్రీ చెప్తా. వాళ్ళందరి పేర్లు ఇచ్చారు, ఒక ఫ్యామిలీ అంతా వస్తుంది. మీరా ఇప్పుడు 3 6 3 6 sorry 3 7 Jugal 6. Jugal Sodhi. Morning Jugal Sodhi Gotri Jugal Gaurav నామధేయస్య ఇంటి పేర్లు వీటి సోది ప్రీతి గౌరీ నామధేయస్య children and summer. Tirumala నామధేయస్య సంభాంత నామధేయస్య సహ కుటుంబస్య యజమానస్య సహ కుటుంబస్య సభాంధవస్య సపరివారస్య ఆయుష్యాభివృద్ధ్యర్థం యజమానస్య సహ కుటుంబస్య సేవ అభయాయ ధర్మార్థ మనోవాంఛాబలవృద్ధ్యర్థం దీర్ఘ సౌమంగళ్య ప్రాప్త్యర్థం సకల శుభాప్రాప్త్యర్థం పుత్రపౌత్రాభివృద్ధ్యర్థం గోదేవతా బుద్ధ్యా గోదేవతా ప్రీత్యర్థం గోదేవతా విద్యా గోదేవతా ప్రీత్యర్థం తత్దేవతా గోదేవతా ప్రీత్యం ధ్యానావాహనాది షోడశోపచార పూజాం చ కరిష్యే. యజమాన్ సహ కుటుంబస్య గోదేవతా గోదేవతా ప్రీత్యర్థం ధ్యానావాహనాది షోడశోపచార పూజాం చ కరిష్యే. ధ్యానావాహనాది షోడశోపచార పూజాం చ కరిష్యే. ధ్యానం గోదేవతాభ్యో నమో నమః. గోదేవతాభ్యో నమః. సర్వదేవమయాదే దేవతానాం శుభవందినం మాతర్మనాం నర్మలే సఫలం పురవందనం గోదేవతాయై నమో నమః. ధ్యాయామి ధ్యానం సమర్పయామి ధ్యాయామి ధ్యానం సమర్పయామి. గోదేవతాయ నమః. యా లక్ష్మీ సర్వభూతానాం యాతనే దేవారూపాంతి దేవి మమ పాపం మహాప్రణయ గోదేవతాభ్యో నమో నమః. ఆవాహనం సమర్పయామి. మీరు చేసేయమంటారు, మీరు చేసేయమంటారు, మీరు చేశారు, మీరు చేసేయండి. ఆవాహనం సమర్పయామి ఆవాహనం సమర్పయామి. గోదేవతాయ నమో నమః. ఆవాహనం సమర్పయామి. స్వాహ విభావాసన చంద్రావిశేష గోదేవస్త్రం శ్రీ గోదేవతాభ్యో నమో నమః. నవనిపగతిగణం బ్రహ్మాసనం సమర్పయామి. యథాభ్యం ఏతావానస్య మహిమాం చతుర్ముఖమయాలక్ష్మీ యాలక్ష్మీ వరవందితాం గోదేవతాయ నమో నమః. పాదయోః పాద్యం సమర్పయామి. గోదేవతాయ నమో నమః. పాదయోః పాద్యం సమర్పయామి. తాం సోస్లాం హిరణ్య ప్రాకారాం ఆరుద్రాంగలంగేం దృప్తాం దర్పయందేం అగ్నేస్లాం పద్మవర్ణంతాం దేవి సౌభాగ్యై పుత్రాదాన పౌత్రోశ్చ గృహాణార్గమయాదత్తం దేవి సౌత్యపదాయ గోదేవతాయ నమో నమః. హస్తయోః అర్ఘ్యం సమర్పయామి. హస్తయోః అర్ఘ్యం సమర్పయామి. చంద్రాంధ్రవాసామి అర్జునం దేవం రేణ లోకే దేవతస్తాం దారాం తాం పద్మనీం సర్వదేవతాసాద గోదేవతాయ నమో నమః. ముఖ్యశుద్ధ ఆచమనీయం సమర్పయామి. ఆదిత్యవర్ణే తపసోది యాతో వనస్పతిస్థ వృక్షోత పుల్వః తస్య బలాంధ్రసామృతంత మాయాంతరాయ బాహ్యా లక్ష్మీः గోదేవతాయ నమో నమః. ముఖ్యశుద్ధ ఆచమనీయం సమర్పయామి. ఔపచారికస్థానం వాప్యాయ సుసనే విశ్వదస్వ మౌర్త్యం భవావాజ్యసుతం గృహే. दधिक्रावन्नाकारं दृष्ट्वा वाजिनः तदभिनौकाकरप्रणायोगं चतार्जुतं क्रमसजोतरसदैव सदैव सदैवक्रमादुच्छिद्रेण वक्रेण दोस्तोरे चरस्तुवे गोदेवताय नमो नमः। शुद्धोदकस्थानं समर्पयामि। ओमाप्याय सुसमित्रया हिरण्यवर्णामरणीं सुवर्णवरं तस्रजां चन्द्रमामृगन्नयेन जातवेदो भावः ताम् आवह जातवेदो लक्ष्मीमनवगामिनी यस्यामहन्यमुन्दे युञ्जामस्मपुरुषाणहम् అశ్వపూర్వామృతమధ్యామస్మృతిగా. ఓ ఓయ్. Okay, we're done fighting you and then. ആര്? ఎక్కువైనా పెట్టండి. పెడితే రెడ్ కలిసి పెట్టావు అసలు. తిప్పాడు బాబు. పశూనాగం రర్వన్నస్యమేతేసైవ అంతికः కర్దమేపజాభూతమిదం భవ కర్దమ ఇదం వాపే మాతరం ప్రియం వాసే మే ప్రేం ఆర్ద్రాన్నామ్యమాలిని సూర్యా నిర్ణయ గంగాత వేదమావహ ఆర్ద్రాన్మాలిని చంద్రా నిర్ణయ గంగాత వేదమావహ రామావహ జాత వేదో లక్ష్మీమనపగామినే తస్యాం హిరణ్యచూడే చరణమహం ఆదిత్యవర్ణే తపసోదు యాతో వనస్పతిస్తవ వృక్షోత బిల్వః తస్య ఫలాన్ కృతానుతంతు మాయాంతరాయాస్తు బాహ్యా లక్ష్మీ వైతమాన్ దేవతకీర్తశమనాథः ప్రాదుర్భూతోత్తరాత్తేతమరుద్ధం దదాతు మే శ్రేయర్మయ భజతో లక్ష్మీర్మయ రస్మితో కామమాకోదం వాచమేమహే అన్యజాః గర్భమేన ఇదం భవ కర్ధమా వేసాం కదా, వదిలేసాను. కర్ధమైన ప్రజాభూతం ఇదం భవ కర్ధమా ప్రియం మాతరం రత్నమాలిని ఆపస్సర్జంతే దేవీం మాతరం శ్రియం వాసయ మేకలే ఆర్ద్రా పుష్కరణే సూర్యాభిధర్మేణ ఆర్ద్రామికరణే నేను మామూలుగా గ్రంథాలు పూర్తి చేస్తుంటాను. ఇది భయపడకుండా అనుకుంటే ఇదే భయపడుతుంది. ఆదిత్యవర్ణేత ప్రసోది యాతో వనస్పతిస్తవ వృక్షోత విశ్వాహ తస్య ఫలాచక్రానంద మాయాంతరాయ బాహ్యా లక్ష్మీ గోదేవతాభ్యో నమో నమః. శ్రీధర్ ఇచ్చేసాను, అక్షతలు పూజ చేసి త్వరగా అయిపోతే అయిపోతుంది. గోదేవతాభ్యో నమో నమః. గోదేవతాభ్యో నమః. శృంగమూలే బ్రహ్మ విష్ణుభ్యా నమో నమః. శృంగాగ్రే స్థావరచర సరోస్తేర్వతేభ్యో నమః. శృంగమధ్యే సర్వాలంకరణ కారణాయ నమో నమః. లాటే అగ్నేయాయ నమః. నేత్రయోః శ్రీ సూర్యాభ్యో నమః. దక్షిణకర్షే శివాయ నమః. వామనేత్రే శివాయ నమః. ఓం నాసావపావసంచ నాసౌవసంచ షణ్ముఖాయ నమః. షణ్ముఖాయ నమః. నాసపుడే కంబాల చతురాభ్యో నమః. కర్ణయోస్నే దేవతాభ్యో నమో నమః. దేవతాభ్యో నమో నమః. దంతేషు అష్టవసుభ్యో నమః. జిహ్వాయాం వరుణాయ నమః. హృదయకుహారే సరస్వత్యై నమః. గండాయే యమరాక్షసాభ్యో నమో నమః. యమయక్షరాజేభ్యో నమః. తదంతయం విష్ణుబ్రహ్మమయాయ నమః. గ్రీవాయ నమః. పురంధరాయ నమః. నూపురే రాక్షసేభ్యో నమః. పార్శ్వే సర్వాభ్యో నమః. చతుష్పాదయోః సకలధర్మాయ నమః. జంగేషు వేదేభ్యో నమః. పురమధ్యే గదాధర్వేభ్యో నమః. పురాఘ్రేషు పన్నగాభ్యో నమః. పురపశ్చిమభాగే राक्षसेभ्यो नमः। पृष्ठे एकादशरुद्रेभ्यो नमो नमः। एकादशरुद्रेभ्यो नमः। सर्वसन्धिजो वर्णाय नमः। श्रोणितटे पितृदेवताभ्यो नमः। कपाले मानवाय नमः। कपाले अपाने स्त्रियाय नमः। गहानित्याय नमः। स्वालारम्भुजाय नमः। पाले दत्तभ्यो नमो नमः। मूत्रेषु मूत्रिसाक्षेन्द्राय नमः। गोमये यमुनाय नमः। रोमकेशु त्रयस्त्रिकोटिदेवताभ्यो नमः। उदरे तैलवकानुसन्धिताय नमः। पयोधरेषु चतुस्सागरेभ्यो नमः। क्षीरधारेषु पर्जन्याय नमः। बिन्दुषे मेघाय नमः। जठरे गारहवत्याय नमः। हृदयक्षिणाग्नेय कण्ठाय नमः। अवाहिग्नेने तलाय नमः। तलौ तालवोः नभाग्नाय नमः। हस्तसेषु कुलवरदेभ्यो नमः। रोमेषु ऋषिभ्यो नमः। हृदे भुवनेभ्यो नमः। मध्यने चतुर्भ्यो नमः। गोचरेषु चतुर्सन्ध्ये नमः। पालनेत्रे परब्रह्मणे नमः। आत्रेषु नागेभ्यो नमः। योने त्रिदगामिने नमः। ఓంకారేషు చతుర్దేవతాభ్యో నమః। అంబారాయ నమః. ఆ కొమ్మలకి వేయగలిగితే వేయండి, లేదంటే లేదు. పర్వశీర్షే విష్ణవే నమః. వత్సయే వాత్సల్యాయ నమః. వాత్సల్యాయ నమః. వాత్సల్యాయ నమః. వాత్సల్యాయ నమః. శ్రీకృష్ణవల్లభాయ నమః. శ్రీకృష్ణాయ నమః. క్షీరాబ్ద క్షీరా కృష్ణపారిజాతాయ నమః. కృష్ణప్రియాయ నమః. కృష్ణప్రియాయ నమః. కృష్ణప్రియాయ నమః. కమనీయాయ నమః. కమదరే నమః. కళ్యాణ్యై నమో నమః. కళ్యాణ్యై నమో నమః. కల్పవృక్షశ్రీ నమః. విద్యాలశ్రీ నమః. క్షీరసంభవాయ నమః. క్షీరదాయ నమః. క్షీరరూపిణ్యై నమః. నందగోపనృత్యాయ నమః. నందిన్యై నమః. నందనప్రదాయ నమః. ఓం బ్రహ్మ విద్యాయ నమః. బ్రహ్మదేవీనే నమః. సర్వదేవగణస్తుతాయ నమః. సర్వధర్మస్వరూపిణ్యై నమః. సర్వభూతనాథనాయ నమః. సర్వదాయ నమః. దృష్టశ్రదయాయ నమః. సురభ్య నమః. సౌరభ్య నమః. సురాసుర నమస్కృతి నమః. సిద్ధిప్రదాయ నమః. సిద్ధ విద్యాయ నమో నమః. సిద్ధ విద్యాయ నమః. అభీష్ట సిద్ధదావరణి నమః. జగదాయ నమః. శ్రీకృష్ణవల్లభాయ నమః. కృష్ణప్రియాయ నమః. ధనధాన్య వివర్ధన్య నమః. యశోదనాయ నమః. శ్రీపూర్ణాయ నమః. యశోదవర్ధిన్య నమః. ధర్మజ్ఞాయ నమః. ధర్మవిభాయ నమః. ధర్మరూపధరాయ నమః. విష్ణుపాదోభృకిని నమః. వైష్ణవ్య నమః. విష్ణురూపిణి నమః. వశిష్ఠ పూజితాయ నమః. కృష్ణయ నమః. కృష్ణకామదాయ నమః. దిలీపవతయ నమః. దివ్యాయ నమః. పురవతస్య నమః. రత్నాకర సముద్భుతాయ నమః. రత్నదాయ నమః. శంకర పూజితాయ నమః. ప్రీషవర్ణ్య నమః. ప్రీషవర్ణ్య నమః. పుణ్యాయ నమః. పుణ్యాపుణ్యఫలప్రదాయ నమః. ప్రజాపతన్య నమః. ప్రజాపతిపతన్య నమః. పతరదయ నమః. ఓం జమగ్న్య నమః. రేణుకాస్తుతాయ నమః. పాదైరుణపాలితభూతలాయ నమః. నవత్సాయ నమః. వత్సరీపితాయ నమః. భక్తవత్సలాయ నమః. భక్తవత్సలాయ నమః. భక్తవత్సలాయ నమః. వృషదాయ నమః. తుష్టిదాయ నమః. ఏవశృంగాదళూపిణే నమః. త్రైలోక్యవందితాయ నమః. భవ్యాయ నమః. భావితాయ నమః. భవనాశిన్యే నమః. ముక్తిప్రదాయిన్యే నమః. ముక్తిప్రదాయిన్యే నమః. కాంతాయ నమః. కృష్ణరూపాయ నమః. కృష్ణప్రదాయ నమః. కపదినే నమః. కళ్యాణే నమః. కళవందితాయ నమః. కల్పవృక్షరూపాయ నమః. దివ్య అలంకార సమలంకృతాయ నమః. క్షీరాదర సంభవ శుభవ శుభదాయ నమః. క్షీరదాయ నమః. క్షీరోపిణ్యే నమః. నందిగోపదన్నయ నమః. నందిన్యే నమః. నంది అప్పుడే పెట్టద్దు, నైవేద్యం పెట్టాలి. నందిన్యే నమః. ఓకే. నందిన్యే నమః. నందిన్యే నమో నమః. శ్రీ నందిన్యే నమో నమః. నందిన్యే నమః. నందప్రదాయ నమః. బ్రహ్మాదేవసుతాయ నమః. బ్రహ్మానంద విజయాయ నమః. సర్వదేవగుణసుతాయ నమః. సర్వధర్మస్వరూపిణ్యే నమః. సర్వభూతాంతర్ణ్యే నమః. సర్వదాయ నమః. దుష్టేష్టాయ నమః. దుష్టవరదాయ నమః. దుష్టసేకలాత్మకాయ నమః. సురభ్య నమః. సర్వభ్య నమః. సురాసుర నమస్కృతే నమః. సిద్ధిప్రదాయ నమః. సిద్ధవిద్యాయ నమః. అభీష్టఫలఫలితే నమః. జగద్రదాయ నమః. బ్రహ్మపుత్రాయ నమః. గాయత్రే నమః. ఏకాగ్నే నమః. గంధాధరసదాయ నమః. రాధాప్రముఖే నమః. యజ్ఞాంగాయ నమః. యజ్ఞబలదాయ నమః. యజ్ఞేశాయ నమః. యజ్ఞరూపిణ్యే నమః. త్రిదాయ నమః. కుశాంగ్రయ నమః. నస్తవ్యాభద్రాయ నమః. శ్రీకృష్ణాయ నమః. ఓం కేశవాయ నమః. ఓం నారాయణాయ నమః. ఓం మాధవాయ నమః. గోవిందాయ నమః. విష్ణవే నమః. మధుసూదనాయ నమః. త్రివిక్రమాయ నమః. గోదేవతాభ్యో నమో నమః. నానావిధ పత్ర పుష్పాక్షరాన్ సమర్పయామి. ప్రకృతి నమః. వికృతి నమః. విద్యాయ నమః. సర్వభూతప్రదాయ నమః. శ్రద్ధాయ నమః. విభూత్యై నమః. సురభ్యై నమః. పరమాత్మకాయ నమః. వాచ్యై నమః. పద్మాలయాయ నమః. పద్మాయ నమః. శుచయే నమః. స్వాహాయ నమః. సుధాయ నమః. ధన్యే నమః. హిరణ్యే నమః. లక్ష్మ్యే నమః. నిత్యపుష్టాయ నమః. విభావ్రియే నమః. ఆదిత్యే నమః. ఆదిత్యే నమః. దీప్తాయ నమః. వసుధాయ నమః. వసుధారిణ్యే నమః. కమలాయ నమః. కాంతాయ నమః. కమలాక్షణ్యే నమః. కామాక్షే నమః. క్రోధసంభవాయ నమః. అనుగ్రహప్రదాయ నమః. హృదయే నమః. అనఘాయ నమః. హరివల్లభాయ నమః. అశోకాయ నమః. అమృతాయ నమః. దీప్తాయ నమః. లోకశోక వినాశిన్యే నమః. ధర్మలయాయ నమః. ధర్మలయాయ నమః. గోదేవతాయ నమో నమః. నానావిధ పరిమళ పత్ర పుష్పాక్షదాన్ సమర్పయామి. గోధమాజ్ఞాపయామి. ఆపస్కరజందు ధాని క్లేదస మే గృహే దేవీ మాతరం శ్రియం వాసే మే గృహే ఆర్ద్రాం పుష్కరణీం పుష్పం. వనస్పత్యుద్భవేదివ్యమానాగం దేశసంగీతः అగ్రయ సర్వదేవానాం రూపోయం మృగస్థిరం సాక్షాత్ శుద్ధ సమర్పయామి. తెచ్చారు డబ్బులు పెట్టి. 3,000. ఆచమనీయం సమర్పయామి. తాంబూలార్భ్య అక్షతాం సమర్పయామి. తాంబూలార్భ్య అక్షతాం సమర్పయామి. అద వేదాహమితి నీరాజనం. సంరాజం చ విరాజం చ విశ్రేర్యాతనో గృహే లక్ష్మీరాకృత్యాం చేతయామాసకం ప్రయామి. హిరణ్యపాత్రమదో పూర్ణం మదవ్యో సామిత్రి తదా బ్రహ్మణుపహరతే చదే యజమానా ఇస్తేజో దదాతి. దేవతాభ్యో నమో నమః. కర్పూరానందం దగ్గరికి రామా. నీరాజనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. నీరాజనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. కళ్ళకద్దుకోమని చెప్పిన వాళ్ళకి వాళ్ళకి చెప్పు. తీసుకోమని పెట్టిన హారతి కర్పూరం. Madam, please take the blessings. హారతి. హారతి. పాదారుంది ఆత్మప్రదక్షిణస్కారాన్ సమర్పయామి. పరిషత్ దుర్గానుశ్వానావేవ సందం దురతాదిగ్నిః తామగ్నివర్ణాంతపసాజునంతేం వైరోచనం దుర్గాం దేవీం శరణమహం ప్రపద్యే. ఉతరసతరసే నమః. గేతం వారయాణవ్యోస్మాన్ కస్కభరత దుర్గాన్ విశ్వా పూష్య ప్రత్యేవ హులాన ఉర్వే భవాతోకాయతనయే మహాదేవ్యే చిత్మే భక్తే చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. గోదేవతాభ్యో నమో నమః. పాదారుంద దివ్య సువర్ణ మంత్ర పుష్పాంజలిం సమర్పయామి. పాదారుంద దివ్య సువర్ణ మంత్ర పుష్పాంజలిం సమర్పయామి. ప్రదక్షిణం చేస్తారా ఎవరైనా? మూడు కలిపి మూడింటికి కలిపి ప్రదక్షిణ చేస్తుంటాం. యాని కాని పాదాని కృపాంతర కృపాంతర దాన దాన ప్రదక్షిణ ప్రదక్షిణ బాబాతో రామచంద్రవః త్రాహిణాం ప్రతిగాది వదనా పుంసన అన్యథా శరణం తస్మాత్ కారుణ్య భావేన రక్ష రక్ష మహేశ్వర రక్ష రక్ష పరమేశ్వరి. గోదేవతాభ్యో నమో నమః. ఆత్మముఖ్య నమస్కారాం సమర్పయామి. మూడు. వాళ్ళు కూడా అక్కడి నుంచి నమస్కారం చేసుకోండి చెప్పండి. ప్రదక్షిణ చేసుకుని నమస్కారం చేసుకోండి. ఆ ప్రదక్షిణ చేయండి అమ్మా. నమస్కారం చేసుకోండి వాళ్ళని. All please take the blessings, madam. ఒకసారి ఇస్తే నాకు నేను వాళ్ళతో ఒక శ్లోకం చెప్తాను. हेलो। जी आप बोलिए। अब बोलिए जी। गवाम। Sharada ji, namaskar. Thank you so Namaste. much. నమస్తే మేడం, నమస్తే అండి। Namaste, namaste, namaste. वो श्लोक आप भी बोलना है। आप ही बोलना। Okay, एक मिनट, मैं चारू को बोल रही हूँ। Charu, are you listening? Yes, ma'am, I'm listening. Okay, so you also have to repeat the mantra. Okay. గవామంగేషు Gavamangeshu Gavamangeshu తిష్టంతి istanti భువనాని guvanani చతుర్దశ Chaturdasha yaturdasha యస్మాత్ Chatur yasmat తస్మాత్ tasmat అతః atah శాంతిం dhyanti శాంతిం Shantim dantim ప్రయచ్చమే prayatsame గోదానం godanam మమ Mana mama మమ Mama పితృవంశే pitramamshe మాతృవంశే Matruvanshe matruvamshe శాశ్వత Shashvata స్వర్గలోక shashvata Sargal లోక Loka నివాస sargaloka నివాస nivasa Nivasa సిద్ధ్యర్థం Siddhyartham dityartham గోదానం godanam అహం aham కరిష్యే Karishye. karishye. నమస్కార్ కరో। గోదానం తుభ్యమహం సంప్రదదే నమః। నమస్కారం। ఈ అరటిపళ్ళు ముందర పెట్టేసేయండి, కొబ్బరికాయలు పెట్టేద్దాం। ఆ బెల్లం మాత్రం దానికి పెట్టదు, దానికి పెట్టదు బెల్లం। కడుక్కోండి కదా, కడుక్కోండి కదా। అన్ని ప్రెగ్నెంటే, అన్ని ప్రెగ్నెంటేనా? ప్రెగ్నెంట్ లేని వాడికి పెట్టండి అయితే। బెల్లం పెట్టచ్చు। బెల్లం పెట్టండి, బెల్లం పెట్టేద్దాం వాడికి। కింద పెట్టేసి, బుక్ లో పెట్టేసి వదిలేస్తాం। వెళ్ళిపోతుంది। కింద కూడా పెడితే అయిపోతాయి కదా, ఎదురు కూడా పెడితే అయిపోతాయి। మూడు మంగళవారం కదా, మంగళవారం కదా। అక్కడ కుదిరితే మంగళవారం।